హరే కృష్ణ. ఈరోజు షార్ట్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో హరే కృష్ణ ప్రభు, ధన్యవాద ప్రణామ్. సో ఈ శ్రీమద్ భాగవతం షార్ట్ క్లాసులలో మనము గత 2 క్లాసులలో చూసినట్లయితే మొదటిగా 14వ శ్లోకంలో ఆ భగవంతుని యొక్క నామ మహిమను మనకి తెలియచేసినటువంటి శ్లోకం. సో తదుపరి నిన్న చూసినటువంటి ఆ 15వ శ్లోకము మనకి భక్త మహిమ, విశుద్ధ భక్తుల యొక్క మహిమ, ఆ విశుద్ధ భక్తులు ఏ విధంగా పతిత జీవులను ఉద్ధరిస్తారో, వారి యొక్క దర్శనం, వారి యొక్క స్పర్శల్లో మనకి ఏ విధంగా పవిత్రీకరించబడుతుంది అనేటువంటి అంశాలను మనము నిన్నటి 15వ శ్లోకంలో చూసినటువంటిది. సో ఈ 16వ శ్లోకము మనకి శ్రవణ మహిమను తెలియచేసేటువంటిది. 14వ శ్లోకం నామ మహిమ తెలియచేస్తే, 15వ శ్లోకము భక్తుల యొక్క మహిమ, విశుద్ధ భక్తుల మహిమను తెలియచేస్తే, ఈ 16వ శ్లోకము శ్రవణ మహిమను తెలియచేస్తుంది. ఎందుకంటే భాగవతం ప్రారంభంలోనే మనకి శ్రవణం, కీర్తనం, సత్సంగం ఇవి ఈ భక్తి మార్గంలో మనకి చూపెట్టేటువంటి, అంటే దోహదపడేటువంటి అంశాలను తెలియచేస్తూ ఉన్నటువంటి. సో మరి అటువంటి శ్రవణ మహిమను తెలియచేసేటువంటి ఈ శ్లోకాన్ని మనము ఈరోజు ఇప్పుడు చూడబోయేటువంటిది. హరే కృష్ణ. సో ముందుగా శ్లోకాన్ని, కోవా భగవత్ తస్య పుణ్య శ్లోకేఢ్య కర్మణః శుద్ధి కామో న శృణ్యాద్యశ కలిమలాపహం. సో ఇక్కడ మనకి 16వ శ్లోకమైనటువంటి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి హరే కృష్ణ. को वा भगवस्तस्य पुण्यश्लोकेढ्य कर्मणः
గిరిజా మాతాజీ, హరే కృష్ణ. సో ఇక్కడ కహ అంటే ఎవరు, వా ఏ మాత్రము, భగవతః భగవానుని, తస్య అంటే అతని యొక్క, పుణ్య అంటే ఘనమైనటువంటి పుణ్యమైనటువంటి, శ్లోక ఈడ్య కీర్తనములచే పూజింపబడబడువానిని, కర్మణః కర్మలు, శుద్ధి కామః పాప విముక్తిని గోరియు, న శృణయాత్ వినకుండును, యశః యశస్సు, కలి అంటే ఈ కలియుగంలో, మల అపహం అంటే కల్మషమును హరించునది, మల అంటే ఇక్కడ కల్మషము, అపహం అంటే హరించేటువంటిది. సో కోవా భగవతస్య పుణ్య శ్లోకేఢ్య కర్మణః శుద్ధి కామో న శృణుయాద్యశ కలిమలాపహం. కలహాల యుగమైనటువంటి ఈ కలియుగం యొక్క దోషముల నుండి ముక్తిని వాంఛించునే ఆ శ్రీకృష్ణ భగవానుని ఘనమైనటువంటి యశో వైభవమును వినగోరని వాడెవడుండును అంటూ ఈ శ్లోకం మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో కావా ఎవడు ఉండగలడు అంటూ ఉన్నారు. ఏంటది? భగవత్ అస్య, భగవత్ అస్య, భగవత్ తస్య ఆ భగవంతుని యొక్క పుణ్య శ్లోక ఇడ్య కర్మణః పుణ్యమైనటువంటి శ్లోకాలచే స్తుతింపబడే లీలల వలన శుద్ధి కామః శుద్ధిని కోరుకునేటువంటి వాడు, నా శృణుయాత్ వినకపోవడము ఎలా సాధ్యమవుతుంది, యశః ఆ దేవదేవుని యొక్క కీర్తి, కలిమల అపహం కలియుగ దోషాలను తొలగించేటువంటిది. అంటే ఇక్కడ శుద్ధిని కోరుకునేటువంటి వాడు అంటే ఈ బంధనాల నుండి బయటపడాలి అని కోరుకునేటువంటి వాడు ఎవడైనా ఈ కలియుగ మలినాలను తొలగించగలిగేటువంటి ఆ భగవంతుని గురించి, కీర్తనాలను గురించి వినకుండా ఎవడు ఉండగలడు అంటే ఆ భగవంతుని గుణాలను గురించి, ఆ నామాన్ని గురించి, ఆయన యొక్క లీలలను గురించి వినకుండా ఎవడు ఉండగలడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుని యొక్క దివ్యమైనటువంటి నామము, దివ్యమైనటువంటి రూపము, దివ్యమైనటువంటి గుణాలు, దివ్యమైనటువంటి నిత్య లీలలు మనము చక్కగా శ్రవణం చేయడం కూడా ఎవడు ఉండగలడు. ఎందుకంటే వాటిని జపించడము, స్మరించడము లో మనిషి యొక్క సమయాన్ని పూర్తిగా ఉపయోగించుకోవాలి అని చెప్తూ ఉంటుంటారు. సో మరి అలా మరి ఈ కలియుగంలో ఉండేటువంటి ఈ దోషాలన్నిటినీ కూడా కలిమలహపం ఏంటది? ఆ భగవంతుని యొక్క పుణ్య శ్లోకాలు అంటే ఆ భగవంతుని యొక్క దివ్యమైనటువంటి నామాన్ని, దివ్యమైనటువంటి రూపాన్ని, దివ్యమైనటువంటి గుణాలను, దివ్యమైనటువంటి లీలలను స్తుతించేటువంటి శ్లోకాలు ఏవైతే ఉన్నాయో అటువంటి ఆ పుణ్య శ్లోకాలను స్తుతిస్తూ ఉంటే, ఆ స్తుతింపబడేటటువంటి లీలలను శ్రవణం చేయడం ద్వారా మరి ఈ కలియుగంలో ఉండేటువంటి అన్ని కూడా కలహాల కపట యుగమైనటువంటి ఈ యుగం, మరి ఈ యుగంలో మనకి అశాంతి, ఆనందం లేకపోవడం, భయము, ఇవన్నీ కూడా ఈ కలహాల కపట యుగంలో ఉండేటువంటివి.
మరి ఇటువంటి ఈ కలహాల కపట యుగంలో ఉండేటువంటి ఈ అంశాల నుండి బయటపడేసేటువంటిది ఆ శ్రీకృష్ణ భగవాను వారి యొక్క ఘనమైనటువంటి ఆ యశో వైభవాన్ని వినడమే. మరి అటువంటి ఆ ఘనమైనటువంటి వైభవాలను వినకుండా ఎవడు ఉంటాడు అని చెప్తూ ఉంటారు. ఎందుకంటే మనకి ఇక్కడ ఈ శ్లోకం ఒక ప్రశ్నగా వస్తూ ఉన్నటువంటిది. శుద్ధిని కోరుకునేటువంటి వాడు భగవంతుని కీర్తిని వినకుండా ఎలా ఉండగలడు? ఎందుకంటే ఆ శుద్ధిని అందించేటువంటిది ఆ భగవంతుని యొక్క కీర్తి. అంటే నామము, రూపము, రూపము, గుణాలు, ఆయన యొక్క లీలలు, మరి వాటిని జపించడంలోనూ స్మరించడంలోనూ కలిగేటువంటి వాటిని వినడంలో, ముఖ్యంగా ఇక్కడ శ్రవణం. కాబట్టి ఇది మనకి ఒక సాధారణమైనటువంటి ప్రశ్నలాగా అనిపిస్తూ ఉండొచ్చు. కానీ మన జీవనంలో మనము ఆధ్యాత్మికంగా పురోభివృద్ధి చెందడానికి కావలసినటువంటి ఒక సవాల్. ఎందుకంటే ప్రతి ఒక్కళ్ళం కూడా ఈ భౌతిక జగత్తులో మనము శాంతిని కోరుకుంటూ ఉంటాం. ఎందుకంటే ఈ కలియుగంలో అది మనకి ఉండనటువంటిది కదా. మరి అందరం కూడా ఆనందంగా ఉండాలి అని కోరుకుంటూ ఉంటుంటాం. కానీ ఈ కలియుగంలో ఆనందంగా, ఈ కలహాల కపట యుగంలో ఆనందం ఎక్కడ లభిస్తూ ఉంటుంది? అలాగే భయం లేకుండా ఉండాలి అని అనుకుంటాం. ప్రతి చోట మనకి భయమే. సో కనుక మరి అలా జీవించాలి అని అనుకుంటూ ఉన్నప్పుడు మనకు ఉన్నటువంటి ఏకైక మార్గము ఆ భగవత్ కథలు వినడము. ఈ కలహ స్వభావం కారణంగా కలియుగం అంతా కూడా హేయమైనవి ఉన్నటువంటిది, దురలవాట్లతో నిండి ఉన్నటువంటిది. చిన్న చిన్న వాటికే పెద్ద కలహాలు సంభవించేటువంటిది. మరి అటువంటి బాధల నుండి మనము కోరుకునేటువంటి శాంతి అయినా, ఆనందమైన, భయం లేకుండా జీవించడము అనేటువంటివి ఏది అయినా కావాలంటే మరి ఆ భగవంతుని యొక్క కథ వినడమే ఏకైక మార్గము అని ప్రశ్న రూపంలో మనకి ఈ శ్లోకము చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే అశాంతి, కలహము, మాయా, భయం ఉన్నటువంటి ఈ కలహాల కపట యుగంలో మరి ఆ శ్రీకృష్ణ భగవాన్ని శుద్ధమైనటువంటి భక్తియుత సేవలో నియుక్తులై స్వలాభాపేక్ష లేకుండా కామ్యకర్మ ఫలాలు, శుష్క తాత్వికమైనటువంటి కల్పనల నుండి దూరమైనటువంటి వారు మరి ఈ సంకీర్ణ యుగం యొక్క తాపముల నుండి ఏంటి అశాంతి, కలహము, మాయా, భయము అనేటువంటి ఆ కలి మలహపం మరి ఆ భగవంతుని యొక్క భక్తియుత సేవ, ఈ మలినాలన్నింటినీ కూడా తొలగించేటువంటిది భగవత్ కీర్తనము. సో కనుక మనకి ఈ కలియుగంలో ఇటువంటి వీటన్నిటి నుండి కూడా బయటపడడానికి, మరి శాంతిని పొందడానికి, ఆనందాన్ని పొందడానికి, భయము నుండి బయటపడడానికి ఆ శ్రీకృష్ణ లీలా శ్రవణము అనేటువంటిదే సులభ మార్గము. అది తెలియకనే మనము ఈ మాయా జగత్తులో పడి, మాయా అంధకారంలో పడిపోయి మూర్ఖులమై జీవిస్తూ ఉన్నటువంటిది. ఆ నామం ఎడ, ఆయన యొక్క దివ్య రూపము, గుణాల ఎడ ఆసక్తహీనులమై, ఎందుకంటే భవరోగంతో ఉన్నటువంటి వాళ్ళు ఈ భౌతిక జగత్తులో నాది, నేను, ఈ దేహాత్మ భావనల్లో ఉండిపోయి ఆ భగవన్నామ రుచిని తెలుసుకోలేకుండా ఉన్నటువంటి పరిస్థితి. కానీ ఎవడైతే మరి ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క లీలా శ్రవణము అనేటువంటి సులభ మార్గాన్ని అనుసరిస్తూ ఉంటారు. ఎందుకంటే మనకి శ్రవణం, కీర్తనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనము అంటూ వివిధ రకాలైనటువంటి భక్తి మార్గాలు మనకి భాగవతం బోధిస్తూ ఉంది. అందులో సరళమైనటువంటిది, ప్రాథమికమైనటువంటిది శ్రవణ విధానం. ఆ శ్రీకృష్ణ లీలా శ్రవణము అనేటువంటి సులభ మార్గము అని చెప్తున్నారు.
అది తెలుసుకోలేక మనము ఈ అంధకారంలో మాయలో పడి అశాంతియుతంగాను భయంతోనూ జీవిస్తూ ఉన్నటువంటిది. సో మరి దానిని తెలుసుకొని, అందుకే మనకి ఆచార్యులు అందిస్తూ ఉన్నారు. రూపగోస్వాముల వారు మనకి భక్తి రసామృత సింధువులో చెప్తూ ఉంటారు. తన్నామ రూప చరితాది సుకీర్తనామ స్మృత్యో క్రమేణ రసనామసి నియోజ్య. సో కాబట్టి ఆ భగవంతుని యొక్క నామ గుణ రూప లీలలను గురించి శ్రవణం చేస్తూ మన యొక్క హృదయ మాలిన్యాన్ని తొలగించుకొని సో మరి ఆ భగవంతుని ఎడ ఆసక్తిని పెంచుకొని ఈ మాయా బంధనాల యొక్క పిడికిళ్ళ నుండి సంకెళ్లను తొలగించుకొని ఆ బద్ధ స్థితి నుండి ముక్త స్థితికి, ఎందుకంటే ఈ భౌతిక జగత్తులో భౌతికమైనటువంటి అంశాలన్నీ కూడా జీవుడిని బంధించి ఉంచేటువంటివి. ఆ భగవన్నామము ఆయన యొక్క రూప గుణ లీలలే ఈ బంధనాలన్నిటి నుండి కూడా మనల్ని బయటపడేసేటువంటిది. సో కనుక ఈ శ్రవణ కీర్తన స్మరణ సత్సంగం వంటి వాటిలో పాల్గొంటూ ఆ భక్తి మార్గం మనకి ఇది పూర్తిగా చూపెట్టేవి ఆ శ్రవణము, కీర్తనము, సత్సంగము వంటివే మనకి భక్తిలో పురోభివృద్ధి చెందడానికి, ఆ భక్తి మార్గంలో మనము పురోభివృద్ధి చెందించేటువంటి అంశాలుగా మనకి చెప్పబడుతూ ఉంటాయి. మరి దీనికోసం మనం చేయవలసినటువంటిది ఏంటంటే ప్రతిరోజు కూడా భాగవత శ్రవణం చాలా శ్రద్ధగాను మనము భాగవత శ్రవణం చేయాలి అని చెప్తూ ఉంటారు. సో అందుకే మనకి అవకాశము ఇస్కాన్ మంగళూరు నుంచి అందరూ ఈ మానవాళికి అందిస్తున్నటువంటిది ఇస్కాను, తర్వాత అనేక సంస్థల ద్వారా ఉన్నటువంటి. సో కనుక ఈ అవకాశాన్ని ఉపయోగించుకొని ప్రతిరోజు కూడా భాగవత శ్రవణం చేయడము, అలాగే ప్రతిరోజు నామ సంకీర్తన చేయడము, అలాగే వీలైనంత ఎక్కువగా సత్సంగం. ఎందుకంటే శుద్ధిని కోరుకుంటే మనము భగవంతుని యొక్క నామ గుణ రూప లీలల యొక్క శ్రవణము తప్పనిసరి అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఎందుకంటే ఆ శ్రవణం వలనే మనము ఆ భగవంతుని యొక్క అత్యున్నతమైనటువంటి ఘనమైనటువంటి పుణ్యమైనటువంటి అంశాలను మనం తెలుసుకొని దానికి ఆసక్తులం కాగలం. అలా ఆసక్తులైనప్పుడే నిరంతరము మనము భగవద్ధ్యాసలో ఉండగలుగుతాం. ఎందుకంటే మనము మరణము అనేటువంటి పరీక్షా సమయంలో ఏ భావనతో ఉంటే ఆ భావానికి అనుకూలమైనటువంటి స్థితినే పొందుతూ ఉంటామని చెప్తారు. సో మరి నిరంతరము ఆ భగవంతుని యొక్క లీలా శ్రవణం చేయడం వల్ల, మనము ఆ భగవంతుని యొక్క సాంగత్యంలో ఉండడం వల్ల మరణ సమయంలో కూడా ఆ భగవంతుని యొక్క ధ్యాసలో ఉంటాం కాబట్టి భగవద్ధామాన్ని చేరుకునేటువంటి అవకాశం లభిస్తుంది. లేదా మరలా ఆ భగవంతుని యొక్క భక్తియుత సేవలోనైనా నిమగ్నమయ్యే విధంగా అవకాశమైనా లభిస్తూ ఉంటుంటుంది. ఎందుకంటే మరణ సమయంలో మన యొక్క మనసు, బుద్ధి ఏదైతే ఉన్నాయో ఇవి తరువాత జన్మ కొరకు ఒక రకమైనటువంటి దేహం యొక్క సూక్ష్మమైనటువంటి, మనకు భగవద్గీతలో చెప్తారు, ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి నాలుక, ఆ భావానికి అనుకూలమైనటువంటి చర్మము, ఆ భావాలకు అనుకూలమైనటువంటి కళ్ళు, ఆ భావాలకు అనుకూలమైనటువంటి వాసన ముక్కు, ఇవన్నీ కూడా వస్తూ ఉంటాయి. అందుకే ఆ రకమైన జీవులు ఆ విధంగా జీవిస్తూ ఉంటాయి. ఉదాహరణకి మనము పందిని తీసుకున్నాం అనుకోండి, అది ఆ ప్రదేశంలో ఎంతో దానికి ఆనందంగా ఉంటుంది అని చెప్తారు, ఎన్నో కథలు చెప్పవచ్చు. సో కనుక ఏ భావంతో ఉంటే ఆ భావానికి అనుకూలమైనటువంటి ఒక సూక్ష్మమైన రూపాన్ని తయారు చేసుకొని
మరి ఒకవేళ మనం భగవత్ సంబంధమైనది కాకుండా ఉన్నట్లయితే ఆ విధమైనదే పొందుతాము. దానికి ఉదాహరణగా భరత మహారాజును చూస్తాము. సో చివరి సమయంలో ఆయన ఆ భగవన్నామ స్మరణ తప్ప కాకుండా ఏం చేస్తాడు? అయ్యో, ఈ జింకను ఎవడు పోషిస్తాడు, తదుపరి నేను పోతున్నానే అనే భావంలో ఉండడం వల్ల తదుపరి ఆ జింక శరీరాన్ని పొందడం జరుగుతూ ఉంటుంది. సో కనుక కృష్ణ నామం తప్ప అన్యమేది చేసినా అది మరలా ఈ బంధ కారణమే అవుతుంది. కృష్ణ నామము ఒక్కటే మనల్ని ఈ భవబంధనాల నుండి బయటపడేసేటువంటిది. సో దానికి మనల్ని మనం తయారు చేసుకోవడానికి మనకున్నటువంటి మార్గము ఆ భగవన్ నామస్మరణము, ఆ భగవంతుని యొక్క ఆ గుణగణాలను, లీలలను శ్రవణం చేయడం. దానికి మనకున్నటువంటి మార్గము శ్రీమద్ భాగవతము సంపూర్ణంగా ఆ భగవంతుడు, ఆ భగవంతుని యొక్క లీలలతో కూడిన, భక్తుల యొక్క లీలలతో కూడుకున్నటువంటిది. సో ఈ కలి కల్మషాల నుండి మనము బయటపడడానికి మనం మరలా చెప్తున్నాను, ఆచరించవలసినటువంటిది ప్రతిరోజు శ్రద్ధతో భాగవత శ్రవణం చేయడము, నామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నామ సంకీర్తనం చేయడము. వీలైనంత వరకు సాధువుల యొక్క, భక్తుల యొక్క సాంగత్వాన్ని కోరుకోవడము. వీలైనంత వరకు వారానికి 1-2 సార్లు ఆలయానికి వెళ్ళి, ఇస్కాన్ మందిరాలకు వెళ్ళి అక్కడ భక్తుల యొక్క సాంగత్వంలో గడపడం. వీలైనంత లోకల్గా, మాకు మంగళూరు వెళ్ళడానికి ఎలా సాధ్యం అంటే అవసరం లేదు, లోకల్గా ఉండేటువంటి అక్కడికి వెళ్ళవచ్చు. అక్కడ భగవంతుని దగ్గరికి వెళ్ళి భగవంతునితోనే మనము మాట్లాడుకోవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.